గురక ఇప్పుడు పెద్దలకే కాదు పిల్లలకు సమస్యగా మారుతోంది. అయితే పిల్లల్లో గురకను మనలో చాలా మంది పెద్దగా పట్టించుకోరు. వయసుతో పాటు అదే తగ్గిపోతుందని అనుకుంటారు. కానీ అది నిజం కాదు. గురకను అశ్రద్ధ చేస్తే అది పిల్లల్లో నిద్రను పాడు చేయడం దగ్గర నుంచి ఎదుగుదల, జ్ఞాపక శక్తి దాకా అనేక అంశాలని ప్రభావితం చేస్తుంది. పిల్లల్లో గురక అనేది సమస్యగా మారడానికి ఎలర్జీలు మొదలుకొని టాన్సిల్లు, ఎడినాయిడ్లలో వాపు రావడం, శ్వాస మార్గాల్లో ఏవైనా అవరోధాలు తలెత్తడం ఇవన్నీ కారణాలే అంటారు డాక్టర్లు. రాత్రిపూట నిద్రను దూరం చేసి శారీరకంగా, మానసికంగా అనేక సమస్యల్ని తెచ్చిపెట్టే పిల్లల్లో గురకకు అసలు కారణాలు, గురకను అధిగమించే మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. సాధారణంగా మనం నిద్రించే సమయంలో ముక్కుతో గాలి తీసుకుంటాం. ఇలా ముక్కుతో గాలి పీల్చడంలో ఇబ్బంది ఎదురైతే తెలియకుండానే నోటి ద్వారా శ్వాస తీసుకుంటాం. ఇలాంటి సందర్భంలో శ్వాసకోశం సంకోచ వ్యాకోచాలకు గురై నాలుక, అంగిటను నియంత్రించే కండరాల నియంత్రణ విఫలమైనప్పుడు వచ్చే శబ్దాన్నే మనం గురక అంటాం. నిద్రమాత్రలు అలవాటున్న వాళ్లు, సిగరెట్, బీడీ లాంటివి ఎక్కువగా తాగేవారు, మద్యం అలవాటు ఎక్కువగా ఉన్నవారు ప్రధానంగా ఈ గురక బారిన పడుతుంటారు. అంతేకాదు, ముక్కు రంధ్రాలు సరిగ్గా పనిచేయకపోయినా, ముక్కు దిబ్బడతో బాధపడుతున్నా, టాన్సిల్స్లో వాపు ఉన్నా కూడా గురక వస్తుంది. వయసు మీద పడటం, మితిమీరి రాత్రి భోజనం చేయడం కూడా ఈ గురకకు కారణాలుగా కనిపిస్తుంటాయి. అయితే ఇవన్నీ పెద్ద వయసు వారిలో కనిపించే కారణాలు. మరి చిన్నపిల్లల్లో గురకకు కూడా ఇవే కారణాలుంటాయా, వేరే ఏమైనా కారణాలుంటాయా అనే విషయాలను తెలుసుకోవాలి. ఈ పిల్లల్లో ముక్కులో నుంచి గాలి రాకపోవడము, నోరుతో గాలి పీల్చుకోవడము, తర్వాత గురక చాలా రావడము, తర్వాత నిద్రపోతున్న పిల్లలు సడన్గా లేచి కూర్చోవడము, నిద్ర సరిగా పోకపోవడము అనేది చాలా తరచుగా ఆ పిల్లల తల్లిదండ్రులు డాక్టర్ దగ్గరికి తీసుకొస్తారు. ముఖ్యంగా పిల్లల డాక్టరు ఇవన్నీ లక్షణాలు ఉంటే అడెనాయిడ్ గ్రంథి వాసిపోయిందని అనుకొని ఈఎన్టీ డాక్టర్ దగ్గరికి రెఫర్ చేస్తారు. సో ఈఎన్టీ డాక్టర్ దగ్గరికి తప్పకుండా ఈ పిల్లల డాక్టర్లు కానీ లేకపోతే వేరే జనరల్ ఫిజిషియన్స్, జనరల్ డాక్టర్స్ కూడా తప్పకుండా పంపాలి. ఎందుకంటే ఈ రకమైన లక్షణాలు ఉన్న పిల్లలకు ఈ అడెనాయిడ్ గ్రంథి చాలా వాసిపోయి ఉంటుంది కాబట్టి దాన్ని లక్షణాలను బట్టి పరీక్షలు చేసి దానికి తగిన ట్రీట్మెంటు ఇచ్చేది ఈఎన్టీ డాక్టర్ మాత్రమే. ఇప్పుడు ఆ పిల్లలు ఏం చెప్పలేరు కాబట్టి వాళ్ళతో పాటు వచ్చే తల్లిదండ్రులు కావచ్చు, లేకపోతే ఎవరైనా సంరక్షకులు కావచ్చు, వాళ్ళు డాక్టర్ దగ్గరికి, ఈఎన్టీ డాక్టర్ దగ్గర తీసుకొచ్చినప్పుడు ఈ ముఖ్యంగా ఒక 4 లక్షణాలు చెప్తారు. అదేంటంటే తరచుగా జలుబు వస్తూ ఉంటుంది, ఎప్పుడు ముక్కు గారడము, తర్వాత ఎప్పుడు జ్వరం వచ్చినట్టు ఉండడము, నలతగా ఉండడము, ఇవి చాలా కామన్గా వస్తుంటాయి, ఫ్రీక్వెంట్గా వస్తుంటాయి అని చెప్తారు. తర్వాత రెండవది ఏంటంటే ముక్కులో మూసుకుపోయినట్టు ఉంటుందేమో, ముక్కులో నుంచి గాలి పీల్చుకోవడం కష్టం ఉంటుందేమో, నోరు తెరిచి పడుకుంటారు అని చెప్తారు. ఇంకా మూడవది ముఖ్యమైనది ఏంటంటే నిద్రపోతున్నప్పుడు పెద్దగా గురక వస్తుంటుంది. లోపల ఉండే గాలి గొట్టము మూసుకుపోవడం వల్ల, గాలి పీల్చుకోవడం కష్టం కావడం వల్ల వాళ్ళు సడన్గా లేస్తారు. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా అంటారు. సాధారణంగా పిల్లల్లో గురక సమస్య ఉన్నప్పుడు కొన్ని రకాల లక్షణాలు కనిపిస్తుంటాయి. పెద్ద శబ్దంతో గురక, శ్వాస అప్పుడప్పుడు ఆగిపోవడం, తిరిగి ప్రారంభం కావడం, నోరు తెరుచుకుని నిద్రపోవడం, శ్వాసలో అసౌకర్యం, ఛాతీ కదలికలు అసాధారణంగా ఉన్నట్టుగా అనిపించడం, నిద్రలో చాలా అసహనంగా ఉండటం, నిద్రలో ఎక్కువగా కదలడం లాంటి లక్షణాలు కనిపిస్తాయి. పిల్లల్లో గురకకు మరిన్ని కారణాలను గమనిస్తే ముక్కులో అలర్జీలు, అడినాయిడ్స్లో వాపు రావడం, టాన్సిల్స్లో వాపు రావడం, శ్వాస మార్గంలో అడ్డంకులు ఉండటం లాంటి లక్షణాలు కనిపిస్తుంటాయి. అలాగే ఊబకాయంతో బాధపడుతున్న పిల్లల్లో ఈ సమస్య ఎక్కువగా కనిపిస్తుంది. నెలలు నిండకుండానే పుట్టిన పిల్లల్లో కూడా ఈ సమస్య ఎక్కువే. శ్వాస మార్గంలో ఇదివరకు ఏదైనా సర్జరీ జరిగి ఉండడం, డౌన్ సిండ్రోమ్, కండరాల బలహీనత వంటి అనేక కారణాల వల్ల కూడా ఈ సమస్య రావచ్చు. ఈ పిల్లల్ని కొన్ని రకాలైన టెస్టులు చేస్తాం. ఈ టెస్టులలో ముఖ్యమైనది ఏంటంటే ఈ మధ్యకాలంలో ఎండోస్కోప్ వచ్చింది కాబట్టి ఎండోస్కోప్ ద్వారా మేము డయాగ్నోస్టిక్ నాజల్ ఎండోస్కోపీ అని చేస్తాం. దాంతో మనకు క్లియర్గా తెలిసిపోతుంది ఆ అడెనాయిడ్ గ్రంథి మామూలుగా ఉందా, వాసిపోయిందా, ఎంత వాసింది. దాంట్లో గ్రేడ్స్ ఉంటాయన్నమాట. సో గ్రేడ్ 1, 2, 3, 4 అనేది
ఆ డయాగ్నోస్టిక్ నాజల్ ఎండోస్కోపీ ద్వారా తెలుసుకుంటాం. ఒకవేళ మన దగ్గర ఈ ఎండోస్కోప్ లేదనుకోండి, ఎక్స్రే చేస్తాం. ఎక్స్రే నాజోఫారింగ్స్ అంటాం. సో ఈ ఎక్స్రేలో ఏం చేస్తామంటే ఎక్కడైతే అడెనాయిడ్ గ్రంథి ఉంటుందో ఆ భాగంలో సాఫ్ట్ టిష్యూ ఉంటుంది. ఆ సాఫ్ట్ టిష్యూ షాడో ఎంత పెద్దగా ఉంది, ఆ సాఫ్ట్ టిష్యూ షాడో వల్ల ఈ గాలిగొట్టం ఎంత మూసుకుపోయింది, దాన్ని బట్టి ఆ బాబుకి కానీ పాపకు కానీ ఈ అడెనాయిడ్ గ్రంథి పెరిగిందా, వాసిందా లేదా అనేది తెలుసుకోవచ్చు. సో ఎంత పెద్దగా ఉంది అనే దాని మీదకెళ్ళే మనము డిసైడ్ చేస్తాం ఈ చైల్డ్కు ఆపరేషన్ అవసరమా కాదా అని. తర్వాత ఏం చేస్తామంటే ఈ పిల్లలకు ముందు మెడికల్ ట్రీట్మెంట్ పెడతాం. అంటే మెడికల్ ట్రీట్మెంట్ అంటే ముక్కులో మూసుకుపోయినట్టుంది కాబట్టి ముక్కులో డ్రాప్స్ వేయడం వల్ల ఫ్రీగా అయ్యే ఛాన్స్ ఉంటుంది. తర్వాత జలుబు మాటిమాటికి వస్తుంది కాబట్టి జలుబు తగ్గడానికి తాగే మందు ఇస్తాము. తర్వాత ఇన్ఫెక్షన్ ఉంటుంది కాబట్టి యాంటీబయాటిక్స్ ఇస్తాము. సో ఇవి అన్నీ ఇవ్వడం వల్ల ఏమవుతుందంటే ఒకవేళ వాపు మరీ పెద్దగా లేకపోతే, మరీ ఎక్కువ వాసిపోయి లేకపోతే, ఇన్ఫెక్షన్ ఉంటే ఈ మందులతో ఆ వాపు తగ్గి ఈ లక్షణాలన్నీ తగ్గిపోతాయి. సో చాలా మట్టుకు ఒక 50% పేషెంట్లకి మేము తప్పకుండా ఈ మెడికల్ ట్రీట్మెంట్ ఇస్తాం. సో ఈ మెడికల్ ట్రీట్మెంట్లో మరీ చిన్నపిల్లలు లేదా 5 సంవత్సరాలు 4 సంవత్సరాలు అటువంటి వయసు వాళ్ళకి ఈ మెడికల్ ట్రీట్మెంట్లో నాజల్ స్టిరాయిడ్ స్ప్రే కూడా ఇస్తాం. ఎందుకంటే ఇది ఈ వాపు అనేది అలర్జీ వల్ల కూడా కావచ్చు. సో ఈ నాజల్ స్ప్రే ఏదైతే స్టిరాయిడ్ స్ప్రే ఉంటుందో దాన్ని ఒక నెల 2 నెలలు అట్లా ఇవ్వాల్సి ఉంటుంది. అట్లా ఇస్తే ఏమవుతుందంటే ఆ వాపు మెల్లమెల్లగా తగ్గిపోయి ఆపరేషన్ అవసరం లేకుండా కూడా ఈ లక్షణాలన్నీ తగ్గిపోయే అవకాశం ఉంటుంది. పిల్లలు గురక పెడుతున్నా పెద్దగా పట్టించుకోకపోవడం, దాన్నొక సాధారణ విషయంగా భావించడం అనేది చాలా మంది తల్లిదండ్రులు చేసేది. తల్లిదండ్రులకు గురక వలన కలిగే నష్టాలు తెలియకపోవడం వలన గురక పెడుతున్న పిల్లల్లో 1/3 మంది మాత్రమే వైద్యుల దాకా వెళుతున్నట్టు అధ్యయనాలు చెబుతున్నాయి. అప్పుడప్పుడు కాకుండా తరచుగా గురక పెట్టే పిల్లల్లో ఏకాగ్రత తక్కువగా ఉంటుందని, వీరిలో నేర్చుకునే సామర్థ్యం కూడా తగ్గిపోతుందని కొన్ని అధ్యయనాలు చెబుతున్నాయి. రోజూ గురక పెడుతుంటే పిల్లలు నిద్రలేమికి గురవుతారని, దానివలన వారు పగటిపూట చాలా అలసటగా ఉంటారని, అందుకే బడిలో పాఠాలు శ్రద్ధగా వినలేరని, చదవలేరని డాక్టర్లు చెబుతారు. అంతేకాదు వీరిలో పక్క తడపటం, పెరుగుదల లోపాలు కూడా ఉంటాయని వారు హెచ్చరిస్తున్నారు. ఈ అడెనాయిడ్ గ్రంథి చాలా పెద్దగా ఉంది, అది గాలిగొట్టంను మూసేస్తుంది, గాలి పీల్చుకోవడం కష్టంగా ఉంది అన్నప్పుడు ఆ సైజు గ్రేడ్ 3 అట్లా ఉండి గ్రేడ్ 4 అట్లా ఉంటే తప్పకుండా ఆపరేషన్ చేయాల్సి ఉంటుంది. సో ఈ ఆపరేషన్ అనేది ఎన్నో సంవత్సరాల నుంచి మామూలుగా అడెనాయిడ్ క్యూరేట్ అనే పరికరంతో చేసేది. ఇప్పుడు లేటెస్ట్గా ఏమైందంటే కోబ్లేటర్ అని వచ్చింది. దాని ద్వారా మనం ఎండోస్కోప్తో ఆ అడెనాయిడ్ మాస్ చూసుకుంటూ ఈ కోబ్లేటర్తో ఆ అడెనాయిడ్ గ్రంథిని తీసేయడం. సో కోబ్లేటర్ అసిస్టెడ్ ఎండోస్కోపిక్ అడెనాయిడెక్టమీ అంటాం. ఇదే కాకుండా డీబ్రైడర్ అని ఉంటుంది. ఆ డీబ్రైడర్ ద్వారా కూడా ఎండోస్కోపిక్ గైడెడ్ ఎండోస్కోప్తో చూసుకుంటూ ఏదైతే అడెనాయిడ్ గ్రంథి హైపర్ట్రోఫిడ్ అడెనాయిడ్ గ్రంథి ఉందో దాన్ని డీబ్రైడర్ మైక్రో డీబ్రైడర్ ద్వారా కూడా తీసేయచ్చు. పిల్లల్లో గురక ఎందుకు వస్తుందో తెలుసుకుంటే చికిత్స చాలా సులభం. పిల్లల గురకను రికార్డ్ చేసి చూపించడం వల్ల డాక్టరుకు వ్యాధి నిర్ధారణలో చాలా ఉపయోగంగా ఉంటుంది. ఒకవేళ అడినాయిడ్స్, టాన్సిల్స్లో వాపు ఉండటం వల్ల గురక వస్తుంటే వాటిని సర్జరీ ద్వారా తొలగించాల్సి ఉంటుంది. అలర్జీల వల్ల గురక వస్తుంటే వాటిని మందులతో అదుపు చేయవచ్చు. టాన్సిల్స్, అడినాయిడ్ సమస్యలు ఉన్నప్పుడు సర్జరీ తప్పనిసరి. పిల్లల్లో కనిపించే గురకను అశ్రద్ధ చేయకూడదు. ఇది పిల్లల పెరుగుదల మీద తీవ్రమైన ప్రభావం చూపుతుంది. కాబట్టి గురక పెడుతున్న పిల్లలకు వీలైనంత త్వరగా చికిత్స అందించడం మంచిది. పిల్లల్లో గురక ఓ మోస్తరుగా ఉంటే పడుకునే విధానాన్ని సరిచేసుకోవడం, పెద్ద తలగడ పెట్టుకోవడం, తల కిందకు ఏటవాలుగా ఉండేలా చూసుకోవడమో, లేదంటే నిద్రపోయే పిల్లలు మరీ ఎక్కువగా ఆహారం తినకుండా జాగ్రత్తలు తీసుకోవడం ద్వారా గురకను తగ్గించుకోవచ్చు.